아니 갑자기 근데 얘들아 나 갑자기 이거 보니까 떠올랐는데 메가박스에 커플 할인 있는 거 아시죠? 요즘에도 있는지 모르겠는데 근데 커플이라고만 하면 반값이란 말이야 영화가? 안 돼요? 아 안 돼요? 거기서 멈추지 않으면 험한 말을 갈길 거라고. 깻잎 논쟁 비스무리한 거 가져와 봤어요? 네 애인이 자기 친구랑 오늘 둘이서 밥 먹는다고 해서 이응이응이라고 함. 메뉴는 텐동임. 근데 인스타 스토리 봤는데 너가 가본 적 있는 집임. 분명 너가 아는 메뉴인데 원래 구성이 없는 왕새우튀김이 얹어져 있는 텐동 사진을 봄. 뭐야? 새우튀김도 준대 이제? 하니까 사장님이 자기 20대 때 연애하던 거 생각난다면서 커플이면 서비스 준다고 하셔서 네라고 하고 받아왔다고 함. 남자면은 뭐 자기 여자친구의 남사친, 남자친구의 여사친 이런 느낌이잖아. 근데 진짜 실제로면 친구면 내라고 안 하고 그냥 징그럽다고 하지. 어우 씨발 제가 애랑요? 사장님 너무하신다. 약간 이런 느낌으로 가지 않나? 거기서 아 예 맞습니다 여자친구입니다 이러지 않지 않나? 그러니까 둘이 밥 먹을 수는 있어. 아니 밥 먹는 건 이해해. 친군데 난 그냥 주면 그러니까 그냥 주면 감사한데 전제가 이제 너네 커플이면 서비스 준다고 한 거 아니야. 애초에 텐동이 중요한 건 아니고 아이씨 저기서 제일 중요한 게 텐동이 아니었냐고? 뭔 씨발 미친 텐동 타령이야. 커플이면 풋풋해서 주는 거고 커플 아니어도 계기를 던져주는 거고 사장님의 취지는 좋은데 이세기가 바람을 펴? 근데 그건 있을 수 있을 것 같아. 약간의 그 사전 합의가 있을 수 있는 그런 서비스라면 충분히 그럴 수 있긴 하다고 생각하거든요. 뭐 커플일시 뭐뭐뭐 이렇게 혜택이 있는 데를 찾아갔어. 새우튀김에 커플을 팔아? 진짜 저건 아니야? 아니 근데 이렇게 생각하는 사람도 있을 거라고. 아니 근데 이거 인정만 하면 새우튀김인데 그냥 뭐 그게 뭐라고 진짜 사귀는 것도 아닌데 그렇다고 하고 새우튀김 받고 먹으면 그만 아닌가? 그니까 자기 빼고 새우튀김 먹어서 화난 거죠? 너는 그냥 김황새 나 방금 내 남자친구로 가정해봤는데 씨빵러미 새우튀김 못 먹어서 굶어 죽은 귀신이 붙었나 생각을. 아 잠깐만. 아 그러면은 님들 지금 이게 새우튀김이라서 그런 거지. 약간 이게 어느 정도의 값어치가 있어. 그러면은 어느 정도 이해가 되는 부분이야? 이게 값어치가 좀 올라가. 뭘 해야 되지? 그래 기차다. 기차인데 연인 특별석으로 가면 프리미엄으로 이제 바꿔주는 이벤트가 있어. 아이 기차 여행이 아니라 이제 아 존나 사족 붙이게 하지 말고 그냥 대충 쳐 알아들어 씨발. 그냥 어쩌다 갈 수도 있지 기차 타고. 아 그러면 씨발 그냥 고향 가는 기차라고 해. 둘이 동네에 존내 어릴 때부터 친해가지고 그냥 고향 가는 기차 같이 타갔다고 해. 그러면은 아니 그니까 고향을 둘이 가는 게 아니라 이게 대충 쳐 알아듣고 대화를 이어나가자고 씨빵러미. 그러니까 이 정도의 값어치가 있으면 이해한다 하냐 이거잖아. 내 질문의 취지는 그러니까 그 어떤 값어치가 와도 우리가 연인이라는 걸로 이제 이득을 보는 행동은 절대 안 된다. 이게 뭐 골드바 이게 말도 안 되지만 골드바라고 하더라도 안 된다. 골드바 받아서 놔주면 괜찮이라니 씨발. 남친이 여친 주얼리 선물하려고 여사친이랑 고르러 가서 직원이와 옆에 여친분 너무 예쁘셔요 선물이에요. 그럼 제가 싸게 해드릴게요 해서 10만원 싸게 사왔어. 이 정도? 야 안지야 그거 안돼. 왠지 알아? 여자친구한테 줄 액세서리를 여사친이랑 가서 여사친이 고른 걸 여자친구한테 준다? 이거부터가 안돼. 만약에 내 여자친구가 선물을 나한테 줘. 뭐 예를 들면은 벨트라고 쳐. 벨트를 선물할 건데 잘 몰라. 오 남자 벨트 뭐지? 이래갖고 남사친 불러. 같이 둘이서 돌아다니면서 이 남사친 새끼가 고른 벨트를 사갖고 나한테 선물을 한다? 벨트에 골드바가 달려있다면? 그 벨트에 골드 황금 만능주의 씨발. 근데 어쨌든 아까 그 서비스 명목으로 골드 진짜 뭐 씨발 뭐든 어떤 것든 안 된다더니 골드바에 바로 오케이 하는 거 개역하네. 이거야말로 골드버그야 씨발. 원래도 안 된다더니 다 골드로 뚫려.
다 떠나서 둘이 밥 먹게 허락해준 게 제일 이해 안 돼요. 왜냐면 전 서울 새우튀김을 별로 안 좋아하거든요. 밥은 먹을 수 있음. 근데 C28 왕새우튀김에 애인을 가라? 근데 커플 이벤트 인스타 하트 같은 거 인증해야 주고 그러는 거 아닌가요? 그러니까 그렇게 없는 전제는 내세우지 말라니까. 여기에 그냥 사장님이 자기 20대 때 연애하던 거 생각나서 즉흥적으로 그냥 서비스 준 거 아니야. 진짜 비싼 거에 혹했으면 그나마 침착이라도 된다고? 야 이거 어때 그러면? 아 이거는 진짜 그럴 수 있다. 있을 만한 일이다. 예를 들면 이제 둘이 친구인데 길을 가고 있었어. 뭐 학교가 끝났든 뭐든 그냥 이제 그냥 진짜 그냥 찐친이야. 어떤 이제 상점 앞에서 돌림판 이벤트를 하는데 커플이면 돌릴 수 있는 이벤트야. 이거 이제 상품이 좀 괜찮아. 저거 경품으로 아파트 무료 분양이 아니고선 인정할 수가 없어. 아 그래요? 이것도 약간 그런 거였어? 아니 지가 뭔데 저걸 돌려? 걸뱅이냐고? 판매할 수 있는 거면 해서 반띵해서 그 돈으로 애인이랑 논다고? 아 일단 너는 이거 돌려서 나온 걸 팔아서 반띵하고 네가 받은 그 반의 돈으로 여자친구랑 놀러 간다? 아니 그냥 무시하면 되지 굳이 커플인 척을 하냐고? 참가상이 골드바면 인정이야? 아 씨발 골드버그. 새우튀김은 인정인데 돌림판은 굳이야? 아 그래? 아 오히려 새우튀김은 인정이었지만 골드바가 굳이였어? 둘 다 노인정인데 돌림판이 더 극혐이에요? 새우튀김은 사장님이 물어본 거고 돌림판은 자발적으로 나선 거라 고의성을 띠고 있어서 죄질이 더 나빠? 그랬군요. 알겠습니다. 뭐 그럴 수 있죠. 아니 갑자기 근데 얘들아 나 갑자기 이거 보니까 떠올랐는데 메가박스에 커플 할인 있는 거 아시죠? 요즘에도 있는지 모르겠는데 근데 커플이라고만 하면 반값이란 말이야 영화가? 안 돼요? 아 안 돼요? 거기서 멈추지 않으면 험한 말을 갈길 거라고. 야 그럼 님들 이거 개최학 사항이네요. 그 여사친이랑 같이 텐동집 가서 여자친구라고 하고 커플로 왕새우튀김 받은 거 인스타에 올려서 왕새우 냠냠 먹고 이제 영화 보러 가자 해서 가는 길에 돌림판 커플이라고 하면 돌릴 수 있는 거 있어서 둘이 커플이라서 돌림판 이거 돌리고 영화관 갔는데 커플이면 반값으로 할인해준다 그래서 둘이 커플이라고 너한테 와가지고 야 나 오늘 여사친이랑 이거 돌아다니는데 3군데 나갔는데 셋 다 할인 개 많이 받음 이러면서 자랑하면 알겠습니다.